హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. దిస్ ఎస్కే మౌలాలి, మెకానికల్ డిపార్ట్మెంట్ అసిస్టెంట్ ప్రొఫెసర్. సో ఈరోజు మీ ముందుకి ఒక కొత్త వీడియో తీసుకొస్తున్నానండి. సో ప్రీవియస్ వీడియో వచ్చేసి గ్యాస్ వెల్డింగ్ టెక్నిక్స్ గురించి ఎక్స్ప్లెయిన్ చేశాను. సో ఈరోజు వచ్చేసి మీకు ఒక వీడియో తీసుకొస్తున్నది ఏంటంటే మోడర్న్ వెల్డింగ్ మెథడ్స్. సో మోడర్న్ వెల్డింగ్ మెథడ్స్లో ఎటువంటి టైప్స్ ఉన్నాయి ఏంటి దాని గురించి ఎక్స్ప్లెయిన్ చేస్తానండి. సో వీడియో పూర్తిగా చూడండి, స్కిప్ చేయకుండా. ఓకే అండి, స్కిప్ చేస్తే మీకు క్లారిఫికేషన్ ఉండదు. సో స్కిప్ చేయకుండా వింటే మీకు అర్థమవుతుంది అనమాట. సో ఇది వచ్చేసి మోడర్న్ వెల్డింగ్ మెథడ్స్ అండి. మోడర్న్ వెల్డింగ్ మెథడ్స్లో ఎన్ని టైప్స్ ఉన్నాయి ఏంటి దాని గురించి ఎక్స్ప్లెనేషన్ అనమాట. సో చూడండి, మోడర్న్ వెల్డింగ్ ఎందుకు యూజ్ చేస్తారు ఏంటంటే చూడండి. సో ఆర్క్ అండ్ గ్యాస్ వెల్డింగ్ ఫౌండ్ ఏ broad field of application. Besides this process, there are several methods are available and are used to meet the specific requirement. ఎక్కడైతే పర్టికులర్ రిక్వైర్మెంట్ ఉంటుందో ఆ రిక్వైర్మెంట్ బేస్ చేసుకుని ఇక్కడ మోడల్ మెథడ్స్ ఉన్నాయన్నమాట. అంటే ఆర్క్ వెల్డింగ్కి గ్యాస్ వెల్డింగ్కి కాకుండా అదనంగా యూజ్ చేసాయి అనమాట. సో దీంట్లో ఎన్ని టైప్స్ ఉన్నాయంటే 4 టైప్స్ ఉన్నాయన్నమాట. ఫస్ట్ వన్, దేస్ మోడర్న్ వెల్డింగ్ మెథడ్స్ ఇంక్లూడెడ్. అంటే మోడర్న్ వెల్డింగ్లో ఈ 4 టైప్స్ ఇంక్లూడ్ చేశాను అనమాట. CO2 వెల్డింగ్, కార్బన్ అంటే ఆక్సిజన్ వెల్డింగ్ అనమాట. కార్బన్ డైఆక్సైడ్ అంటారు కదా, ఆ వెల్డింగ్ లాగా. సో దాన్ని CO2 వెల్డింగ్ అంటారు. నెక్స్ట్ వన్, అల్ట్రాసోనిక్ వెల్డింగ్. థర్డ్ వన్, సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్. ఫోర్త్ వన్, అటామిక్ హైడ్రోజన్ వెల్డింగ్. 4 అనమాట. సో ఈ 4లో మనకి 1 by 1 ఎక్స్ప్లెనేషన్ ఎలా ఉంటుంది ఏంటి అంటే ఫస్ట్ చూద్దాం. CO2 వెల్డింగ్ అనమాట. CO2 వెల్డింగ్లో ఎటువంటి ప్రాసెస్ జరుగుతుంది, ఏ విధంగా జరుగుతుంది, దీనికి డయాగ్రామ్ అనేది లేదు, క్లారిఫికేషన్ డయాగ్రామ్ లేదు. సో జస్ట్ ఎక్స్ప్లెనేషన్ మాత్రమే ఉంది థియరిటికల్గా. సో చూడండి, ఇన్ CO2 షీల్డెడ్ ఆర్క్ వెల్డింగ్ ద ఆర్క్ ఈజ్ స్ట్రక్ బిట్వీన్ కన్జ్యూమబుల్ బేర్ ఎలక్ట్రోడ్ అండ్ ద వర్క్ పీస్. అంటే ఇందులో ఇక్కడ వచ్చే CO2 ఆర్క్ వెల్డింగ్ ఏంటంటే ఒక కన్జ్యూమబుల్ బేర్ ఎలక్ట్రోడ్కి వర్క్ పీస్కి మధ్యలో జరుగుతుందన్నమాట, స్ట్రక్ అవుతుందన్నమాట. ఫర్ CO2 ప్రాసెస్ ద వెల్డింగ్ సెట్ ఆపరేట్ ఆన్ DC సప్లై విత్ రివర్స్ పొలారిటీ, దట్ ఈస్ ఎలక్ట్రోడ్ పాజిటివ్ అనమాట. రివర్స్ పొలారిటీ బేసిస్లో జరుగుతుంది. ద ఆర్క్ ఈజ్ షీల్డెడ్ బై CO2 గ్యాస్ విచ్ ఈజ్ ఫెడ్ టు ద వెల్డింగ్ జోన్ త్రూ ద ఎక్స్టర్నల్ నాజిల్ ఆఫ్ ఏ స్పెషల్ టార్చ్. ఇక్కడ ఏమిటంటే ఎక్స్టర్నల్ నాయిజ్ అనేది స్పెషల్ జోన్కి చేస్తారనమాట. ద కార్బన్ డైఆక్సైడ్ యూజ్డ్ ఫర్ వెల్డింగ్ మస్ట్ బీ ఫ్రీ ఫ్రమ్ మాయిశ్చర్ బికాజ్ ఇట్ లీడ్స్ ద ఫార్మేషన్ ఆఫ్ పోరోసిటీ ఇన్ ద వెల్డ్. ఇక్కడ ఏంటంటే కార్బన్ డైఆక్సైడ్ యూజ్ చేసి ఎందుకంటే వెల్డింగ్కి మాయిశ్చర్ని ఫ్రీగా ఉండటం కోసం యూజ్ చేస్తారు అనమాట. అది పోరోసిటీ ఫార్మేషన్లో వెల్డ్ అవుతుంది అనమాట. సో ఇక్కడ అడ్వాంటేజ్ ఏంటి, కార్బన్ డైఆక్సైడ్ సంబంధించి వెల్డింగ్ ఏది ఉందో అది అడ్వాంటేజ్ ఉంది, చూద్దాం. ఫస్ట్ వన్ అడ్వాంటేజ్లో ఫస్ట్ వన్ ఏంటంటే ఇట్ కెన్ ప్రొడ్యూస్ హై క్వాలిటీ వెల్డ్ ఎట్ హై స్పీడ్స్. ఇది హై క్వాలిటీ వెల్డింగ్ చేస్తుంది, హై స్పీడ్గా వెల్డింగ్ అవుతుంది అనమాట, చాలా ఫాస్ట్గా అవుతుంది. ద డిపోజిషన్ రేట్ ఈజ్ క్వైట్ హై. డిపోజిషన్ రేట్ అనేది చాలా హైగా ఉంటుంది అనమాట. సో కలిసిపోవడం. జస్ట్ పెనట్రేషన్ ఆఫ్ ద ఆర్క్ ఈజ్ డీప్. దీని యొక్క పెనట్రేషన్ అనేది డీప్గా ఉంటుందన్నమాట వెల్డింగ్ చేసేటప్పుడు. నెక్స్ట్, మినిమం ఎడ్జ్ ప్రిపరేషన్ ఈజ్ రిక్వైర్డ్ పర్టికులర్లీ ఇన్ బట్ జాయింట్ చేసేటప్పుడు ఏంటంటే మినిమంగా ఎడ్జ్ ప్రిపరేషన్ అనేది రిక్వైర్గా ఉంటుందన్నమాట. మినిమం, మ్యాక్సిమం కాదు, మినిమం తక్కువ ఉంటుందన్నమాట. అలాగే లిమిటేషన్స్ ఏంటి, సో ఫస్ట్ వచ్చేసి ఎక్విప్మెంట్ యూజ్డ్ ఈజ్ కాస్ట్లియర్ అండ్ లెస్ పోర్టబుల్. అంటే కాస్ట్లీగా ఉంటుంది, పోర్టబుల్ అంటే తక్కువ తీసుకెళ్ళడం అవుతుంది జరుగుతుందన్నమాట. పోర్టబుల్ మీన్స్ క్యారీ చేయడం అనమాట, చాలా మ్యాక్సిమం ఉండదు అనమాట. సో ద ప్రాసెస్ ఈజ్ అన్సూటబుల్ ఫర్ యూజ్ ఆన్ సమ్ స్టీల్స్. ఇక్కడ కొన్ని స్టీల్స్కి యూజ్ చేయడం అనేది సూటబుల్ అవ్వదు, ఇది ఒక లిమిటేషన్. నెక్స్ట్ థర్డ్ పాయింట్ వచ్చి ద ఆపరేటర్ మస్ట్ బి సేఫ్ గార్డ్ అగెన్స్ట్ ద ఇన్హాలేషన్ ఆఫ్ ఎక్సెసివ్ CO2 ఫార్మ్స్ వెన్ వర్కింగ్ ఇన్ కాన్ఫైన్డ్ స్పేస్. ఇది ఏంటంటే ఆపరేటర్ సేఫ్ గార్డ్గా ఉండాలి. ఇన్హాలేషన్ ఆఫ్ ఎక్సెస్ CO2 అదనంగా ఏర్పడేటప్పుడు వచ్చే హ్యూమస్ నుంచి అది వర్కింగ్ కాన్ఫిడెన్స్ స్పేస్లో ఉంటుందన్నమాట. అంటే ఇక్కడ సేఫ్ గార్డ్ అనేది చాలా ఇదిగా ఉండాలి, లేకపోతే డేంజర్ అనమాట. సో అప్లికేషన్స్ ఎక్కడ యూజ్ చేస్తాం ఏంటంటే, సో ఫస్ట్ వన్
It is used with comparative ASS and carbon steels, low alloy steel, stainless steels, aluminum, magnesium, titanium, copper, nickel and zirconium. ఇవి వెల్డ్ చేయడానికి CO2 ప్రాసెస్ అనేది వెల్డింగ్ యూజ్ చేస్తాం అనమాట. ఇది CO2 వెల్డింగ్ సంబంధించి అడ్వాంటేజెస్, లిమిటేషన్స్ అండ్ అప్లికేషన్. నెక్స్ట్ వచ్చేసి మనకి అల్ట్రాసోనిక్ వెల్డింగ్. అల్ట్రాసోనిక్ వెల్డింగ్ అంటే ఏంటి, దానికి సంబంధించి అనమాట. దీనికి ఒక డయాగ్రామ్ కూడా ఉంది, ఆ డయాగ్రామ్ కూడా ఎక్స్ప్లెయిన్ చేస్తాను చూడండి. ఇన్ అల్ట్రాసోనిక్ వెల్డింగ్ ఏ metallic tip vibrate at ultrasonic frequency, that is vibration which produces sound behind the range of the human hearing, is made to a join in thin piece. ఇక్కడ డయాగ్రామ్ చూసినట్టయితే మీరు అబ్జర్వేషన్లో టు ఏ థిక్నెస్ పీస్ సపోర్టెడ్ ఇన్ ఏ యాన్యువల్. ఇక్కడ నుంచి చూడండి, ఇది డయాగ్రామ్ అనమాట అల్ట్రాసోనిక్ వెల్డింగ్లో. ఇక్కడ ఇది యాన్యువల్, ఇది సోనోట్రోప్ టిప్ అనమాట. ఇది లోడ్ అప్లై చేస్తాం, ఇది వర్క్. ఇక్కడ వచ్చేసి 1/4 ల్యాండా, ఇది వెలాసిటీ ట్రాన్స్ఫర్ అనమాట. ఇక్కడ హెచ్పి అని సప్లై చేస్తారు, ఇది పివోట్ అని ఫిక్స్ చేసి ట్రాన్స్డ్యూసర్. ఇక్కడ ఏంటంటే ఎప్పుడైతే దీనికి లోడ్ అప్లై చేస్తామో అప్పుడు ఏమవుతుందంటే ఇక్కడ ఈ యాన్యువల్ పైన వర్క్ పీస్ వచ్చేసి దీనికి ఏం చేసి సప్లై అవుతుంది అనమాట. సో దీనికి ఎక్స్ప్లెనేషన్ చూద్దాం ఒకసారి. చూడండి, అల్ట్రాసోనిక్ వెల్డింగ్ విల్ in similar or dissimilar metal by the introduction of high frequency vibrations energy, frequency being 20 Hz to 60 Hz, into overlapping metal into the area to be joined. No flex, no flat metal use, no electric current pass through the weld metal, and usually no heat is supplied. In ultrasonic weld, the part is joined by the clamp together between the sonotrode tip and the supporting metal anvil under the low static pressure. Ultrasonic welding equipment consists of two main parts, viz. A power source and a transducer. The power source converts the 50 Hz main supply to high frequency electrode power, and that is converted by the transducer magniflex. Then the kinematic motion is amplified through a velocity transformer. High frequency vibration energy is then transmitted into the weld area through the sonotrode tip. This process produces a sono sound. అంటే ఇక్కడ పవర్ సప్లై అంటూ ఏమి ఉండదు, తర్వాత వచ్చేసి దీనికి సంబంధించిన హీట్ అనేది ఏమి ఉండదు. సో ఇదేమవుతుందంటే దీనికి లోడ్ అప్లై చేసినప్పుడు ఈ వర్క్ పీస్ మీద ఆ ప్రెజర్ ద్వారా ఏమవుతుందంటే మనకి టిప్ అనేది ఏర్పడుతుంది. ఈ టిప్కి వచ్చిన కొద్దీ వెల్డ్ అవుతుంది అనమాట. సో ఈ యాన్యువల్ మీద ఇక్కడ వర్క్ పీస్ ఉంటుంది, దానిపైన సోనోసోట్ టిప్ ఉంటుంది. సో ఈ రెండింటి మధ్య ఏమవుతుందంటే ఎప్పుడైతే పివోట్ ఇది అవుతుందో అప్పుడు ఇది ఫ్రంట్కి వస్తుంది, అప్పుడు దీనికి వెల్డ్ అవుతుంది. సో ఈ పివోట్ అనేది ఏంటంటే అప్పర్ వేకి వెళ్తుంది, ఇది అప్పర్ వేకి వెళ్తుంది, డౌన్ వేకి వస్తుంది. ఎప్పుడైతే లోడ్ అప్లై చేస్తామో అప్పుడు డౌన్వర్డ్ వస్తుంది, వర్క్ పీస్ అన్నది ఇక్కడ వెల్డ్ అవుతుంది. ఎప్పుడైతే ఇక్కడ లోడ్ రిలీవ్ అవుతుందో అప్పుడు ఇది బయటకు వెళ్తుంది. ఈ ట్రాన్స్డ్యూసర్ నుంచి వచ్చే పవర్ ఏదైతే ఉందో ఇక్కడ అన్నాడు, అందుకే సో యాన్యువల్కి లోడ్ సెక్షన్ ప్రెజర్ ఏర్పడుతుంది అనమాట. సపోర్టింగ్ మెంబర్ యాన్యువల్ అండ్ లో స్టాటిస్టిక్ ప్రెజర్. సో ఇక్కడ యాన్యువల్ అనేది సపోర్టింగ్ ఉంటుంది, ఇక్కడ లోడ్ అనేది తక్కువ మొత్తం ఉంటుంది. సో దీన్ని ఎక్కడైతే మనకి ప్రాసెస్ కావాలో ఆ ప్రాసెస్లో ఇక్కడ చూడండి, ట్రాన్స్మిటెడ్ ఇంటూ ద వెల్డ్ ఏరియా త్రూ ద స్నోప్ టిప్. ఈ స్నోప్ టిప్ ఏదైతే ఉందో దానికి దిస్ ప్రాసెస్ ప్రొడ్యూసెస్ సౌండ్ బాండ్, అంటే ఇక్కడ బాండ్ అనేది ఏర్పడుతుంది, అతుక్కుపోతుంది అనమాట. సో దీన్ని ఏమంటారంటే అల్ట్రాసోనిక్ వెల్డింగ్ అంటారు. సో చూడండి, ఇక్కడ ద సోనో స్ట్రిప్ ఈజ్ యూజ్డ్ ఫర్ వెల్డింగ్ ఈజ్ మేడ్ ఫర్ హై స్పీడ్ స్టీల్ nichrome alloy. The sono strip usually continued the form conformed to be shape of the parts being assembled. ఇక్కడ ఏవైతే పార్ట్స్ ఉన్నాయో రెండు అసెంబ్లీ అయ్యే పార్ట్స్కి మాత్రం ఇది యూజ్ చేస్తారనమాట. సో ఇది అల్ట్రాసోనిక్ వెల్డింగ్ గురించి ఎక్స్ప్లెనేషన్ విత్ డయాగ్రామ్ అనమాట. నెక్స్ట్ అడ్వాంటేజెస్ ఏంటి, మరి అడ్వాంటేజ్ వచ్చేసి ఇట్ ఈస్ యూజ్డ్ ఫర్ వెల్డింగ్ థిన్ to thick parts as well as for welding similar and dissimilar metals. తక్కువ మొత్తంలో ఉండొచ్చు, ఎక్కువ మొత్తంలో ఉండొచ్చు, అంటే రెండు విడివిడిగా పార్ట్ కలపవచ్చు, వేరు పార్ట్స్ అయినా సరే. ఇది ఏం చేస్తారంటే వెల్డింగ్ చేయడానికి థిన్ టు థిక్, తక్కువ మొత్తం మందం నుంచి ఎక్కువ మందం వరకు ఇది వెల్డ్ చేస్తారనమాట. నెక్స్ట్ ఇట్ ఈస్ ఎస్పెషల్లీ యూజ్డ్ ఫర్ అసెంబ్లింగ్ ఆఫ్ ప్లాస్టిక్ పార్ట్స్. ఇది అసెంబ్లీ చేసే ప్లాస్టిక్ పార్ట్స్ ఏవైతే ఉన్నాయో ఆ పార్ట్స్కి వెల్డింగ్ చేయడానికి యూజ్ చేస్తారనమాట. నెక్స్ట్ థర్డ్ పాయింట్ వచ్చేసి ఇట్ ఎలిమినేట్
నీడ్ టు సాల్వెంట్ హీట్ ఆర్ అడ్హెసివ్, అంటే సాల్వెంట్ ఏదైతే యాడ్ అయి ఉంటుందో దీనికి కూడా ఇది చేస్తారనమాట. హీట్ అనేది కంపల్సరీగా ఉంటుందన్నమాట. సో నో గ్రెయిన్ గ్రోత్, నో గ్యాస్ అబ్జార్ప్షన్, నో పోరోసిటీ ఆఫ్ ద మెటీరియల్ జాయింట్. ఇందులో గ్రెయిన్ అనేది గ్రోత్ ఉండదు, దాంతోపాటు గ్యాస్ అబ్జర్ప్షన్ ఉండదు, పోరోసిటీ మెటల్ జాయింట్ కూడా ఉండదు. సో ద టైమ్ రిక్వైర్డ్ ఫర్ వెల్డింగ్ ఈజ్ రిలేటివ్లీ లెస్. ఈ అల్ట్రాసోనిక్ వెల్డింగ్ చేయాలంటే చాలా తక్కువ టైం అనమాట, తక్కువ టైం రిక్వైర్ ఉంటుంది, దానికి కావాల్సింది తక్కువది కాబట్టి సో దీనికి ఇది అవుతుంది అనమాట. సో నెక్స్ట్ వచ్చేసి డిసడ్వాంటేజెస్ అనమాట. డిసడ్వాంటేజ్లో 2 పాయింట్స్ ఉన్నాయి. సో ఎక్విప్మెంట్ లైఫ్ ఈజ్ రిలేటివ్లీ షార్ట్ డ్యూ టు ఫ్యాటిక్ ఎన్కౌంటర్డ్ బై ద హార్మ్. ఇక్కడ ఏంటంటే హార్మ్ఫుల్గా ఉంటుంది అనమాట. సో ఎక్విప్మెంట్ లైఫ్ అనేది చాలా తక్కువగా ఉండే ఇది ఉందన్నమాట. నెక్స్ట్ ద మ్యాక్సిమం థిక్నెస్ ఈజ్ లిమిటెడ్ 0.3 టు 2.5 mm. సో దీని యొక్క థిక్నెస్ ఏంటంటే 0.3 టు 0.25 mm మాత్రం చేయం, ఎక్కువ మాత్రం చేయలేం. నెక్స్ట్ వచ్చేసి అప్లికేషన్స్ ఎక్కడెక్కడ యూజ్ చేస్తాం ఏంటంటే అల్ట్రాసోనిక్ వెల్డింగ్ ఈజ్ ఎంప్లాయిడ్ ఫర్ స్పాట్ వెల్డింగ్ అండ్ సీమ్ వెల్డింగ్ ఆఫ్ థిన్ స్ట్రిప్ ఆర్ ఫోయిల్స్. It can also be used for welding aluminum up to 2.5 mm thickness. The process is mostly used for welding dissimilar metals such as aluminum to stainless steel and aluminum to copper. It has been used for refractory metals such as titanium and zirconium. ఇది ఎక్కడ యూజ్ చేస్తారంటే దిస్ ప్రాసెస్ మోస్ట్లీ యూజ్డ్ ఫర్ వెల్డింగ్ డిసిమిలర్ పార్ట్స్, దాంతోపాటు అల్యూమినియం సంబంధించి స్టెయిన్లెస్ స్టీల్, అల్యూమినియం టు కాపర్ ఈ వాటిలో యూజ్ చేస్తారు. ఇట్ హ్యాస్ బీన్ యూజ్డ్ ఫర్ రిఫ్రాక్టరీ మెటల్స్ సచ్ యాజ్ టైటానియం అండ్ జెర్కోనియంకి టైటానియంకి మధ్యలో ఏం చేస్తారంటే రిఫ్రాక్టరీ మెటల్స్కి యూజ్ చేస్తారనమాట. సో ఇది మనకి సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్ సంబంధించి అనమాట. సో దీన్ని వచ్చేసి అల్ట్రాసోనిక్ వెల్డింగ్ ప్రాడక్ట్స్ అనమాట. నెక్స్ట్ మనకి సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్ అనమాట. ఈ సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్ ఎలా చేస్తారు ఏంటి అంటే చూడండి క్లారిటీగా, ఇక్కడ డయాగ్రామ్ ఉంది. సో ఇది సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్. సో ఇక్కడ వచ్చేసి ఇది ఎలక్ట్రోడ్, ఇది వచ్చేసి ఫామ్ ఫ్లెక్స్ హోపర్, ఇది డైరెక్షన్ ఆఫ్ ట్రావెల్, ఇది వచ్చేసి గ్రాన్యుల్ ఫ్లెక్స్ బ్లాంకెట్, ఇది వచ్చేసి మోల్టన్ ఫ్లెక్స్, ఇక్కడ సాలిడిఫికేషన్ ఆఫ్ మెటల్, మోల్టన్ వెల్డ్ మెటల్, నెక్స్ట్ ఆర్క్ పాత్, బేస్ మెటల్. సో ఇది డయాగ్రామ్ సంబంధించి సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్. ఈ పేర్లో సబ్మెర్జ్డ్ అంటే ఇందులో ప్రింటింగ్ చేయటం అనమాట ఎలక్ట్రోడ్. చూడండి, సో దీని గురించి ఎక్స్ప్లెనేషన్ ఒకసారి చూసినట్టయితే మనం సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్ ఈజ్ సమ్టైమ్స్ కాల్డ్ హైడెన్ ఆర్క్ వెల్డింగ్ కనిపించేది అన్నట్టు లెక్క అనమాట. హైడెన్ అంటే మనకు ఇది. ఇన్ దిస్ ప్రాసెస్ ద ఆర్క్ ఈజ్ స్ట్రక్ బిట్వీన్ ద కంటిన్యూస్ ఫెడ్ కన్జ్యూమబుల్ ఎలక్ట్రోడ్ అండ్ ద వర్క్ పీస్కి కన్జ్యూమబుల్ ఎలక్ట్రోడ్కి మధ్యలో స్ట్రక్ అయి ఉంటుందన్నమాట. ద heat of the arc melts the surface of the base metal and the end of the electrode की surface base metal की మధ్యలో ఇది అవుతుంది అనమాట. The welding zone is completely converted by means of the large amount of the గ్రాన్యులేటెడ్ ఫ్లెక్స్. ఈ వెల్డింగ్ జోన్ ఏదైతే మొత్తం కంప్లీట్గా ఏమవుతుంది అంటే గ్రాన్యుల్ ఫ్లెక్స్లో మధ్యలో ఉంటుందన్నమాట. విచ్ ఇస్ డెలివర్డ్ ఫ్రంట్ ఆఫ్ ది ఎలక్ట్రోడ్ బై మీన్స్ ఆఫ్ ద ఫ్లెక్స్ హోపర్ నుంచి వచ్చే ఎలక్ట్రోడ్ ఏదైతే ఉందో దాన్ని ఇచ్చేస్తుంది అనమాట. నెక్స్ట్ ఇక్కడ ద ఫ్లెక్స్ క్లోజెస్ టు ద ఆర్క్ మెల్ట్ అంటే ఇంటర్మాక్సింగ్ ఆఫ్ ద మోల్టన్ మెటల్ వెల్డ్. ఏదైతే ఇక్కడ క్లోజ్ అవుతుందో ఆర్క్ సంబంధించి మెల్ట్స్ అంటే దాన్ని బెండ్ అయిన తర్వాత మోల్టన్ వెల్డ్కి చూస్తుంది. దిస్ ఫ్లెక్స్ కన్సిస్ట్ ఆఫ్ లైమ్, సిలికా, మెగ్నీషియం ఆక్సైడ్, కాల్షియం ఫ్లోరైడ్స్ అండ్ ద అదర్ ఎలిమెంట్స్. ఇక్కడ ఏవైతే ఎలిమెంట్స్ ఉన్నాయో అన్నీ ఇక్కడ లైమ్ అన్నాడు, తర్వాత సిలికా, మ్యాగ్నీషియం ఆక్సైడ్ ఇవన్నీ కలిసి ఉంటాయి అన్నమాట. ద ఫ్లెక్స్ ఫార్మ్స్ ఏ గ్లాస్ లైక్ స్లాగ్ దట్ లైట్ ఆఫ్ ద వెయిట్ ఆన్ ద డిపాజిట్ ఆఫ్ వెల్డ్ మెటల్ అండ్ ఫ్లోట్ ఆఫ్ ది సర్ఫేస్ ఆఫ్ ద ప్రొటెక్టివ్ కవర్. ఇక్కడ ఏదైతే ఫామ్ అవుతుందో డిపాజిషన్ అయ్యే స్లాగ్ కావచ్చు, లైట్గా వెయిట్ కావచ్చు, అది ప్రొటెక్టివ్ కవర్గా తయారవుతుంది. ద ఆర్క్ ఈజ్ కంప్లీట్లీ సబ్మెర్జ్డ్ అండర్ ద ఫ్లెక్స్ అండ్ ద నాట్ విజిబుల్ ఫ్రమ్ ద అవుట్ సైడ్ ఆఫ్ హెన్స్ నేమ్ సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్. అంటే ఇక్కడ వర్క్ జరిగేది ఏదైతే ఉందో ఇక్కడ చూడండి, ఎలక్ట్రోడ్ ఏదైతే ఉందో లోపలికి పాటు ఉంది ఇక్కడ, అందుకే సబ్మెర్జ్డ్ అంటారు. కనిపించకుండా వర్క్ జరుగుతుంది కాబట్టి దీన్ని సబ్మెర్జ్డ్ అంటారు, కాబట్టి ఇది సబ్మెర్జ్డ్ వెల్డింగ్ అని కూడా అంటారు.
The unmelting portion of the flux is collected from the can be reused. అంటే ఇక్కడ ఏదైతే మెటల్ కనిపించకుండా ఉంటుందో అంటే వెల్డ్ అవ్వకుండా ఉంటుందో దాన్ని రికలెక్ట్ చేస్తారనమాట. సో దానికోసం దీని పేరు ఏంటంటే కనిపించకుండా వర్క్ చేస్తుంది కాబట్టి ఇన్సైడ్లో ఉంటుంది కాబట్టి దాన్ని సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్ అంటారనమాట. సో ఇక్కడ సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్లో డయాగ్రామ్ పెద్ద డయాగ్రామ్ అంటే ఈ పార్ట్ కాకుండా మొత్తం మిషన్ ఎలా ఉంటుందో ఇక్కడ చూపిస్తున్నమాట. ద వెల్డింగ్ సర్క్యూట్ ఎంప్లాయిడ్ ఫర్ ద సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్ ఈస్ ఇక్కడ డయాగ్రామ్ ఉంది చూపిస్తాను చూడండి. ఇది పూర్తి డయాగ్రామ్ అనమాట. సో వెల్డింగ్ సర్క్యూట్ సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్ ఇది మొత్తం పార్ట్ పవర్ సోర్స్, ఇక్కడ కంట్రోల్ సిస్టమ్, వైర్ రీల్ అనమాట. ఇలా వచ్చేస్తుంది అనమాట వైర్ రీల్ కనబడకుండా. సో ఇది ఎలక్ట్రోడ్ వైర్ అనమాట, వైర్ ఫేడర్. సో ఇది వచ్చేసి ఫ్లక్స్ హోపర్, ఇందులో డైరెక్షన్ ఆఫ్ ట్రావెల్ అనమాట. సో ఇలా వచ్చేసి పార్ట్ అవుతుందో దీని నుంచి వచ్చే వైర్ ఏమిటంటే ఫ్లక్స్ అనేది ఏర్పడుతుంది ఇంటర్నల్గా. సో ఆటో టార్చ్ అనమాట. సో ఇదంతా టోటల్గా వర్క్ హెల్డ్ బేస్ మెటల్. సో దీని నుంచి వెల్డ్ చేసేటప్పుడు ఏమవుతుందంటే ఇందులో వచ్చేసి ఇది ఇట్లా వెల్డ్ అనేది అవుతుంది. రైట్ సైడ్ నుంచి కావచ్చు, లెఫ్ట్ సైడ్ నుంచి కావచ్చు, బేస్డ్ ఆన్ ద వర్క్ పీస్, బేస్డ్ ఆన్ ద వర్క్ ఆపరేషన్ అనమాట. సో ఇది వైరు. సో దీన్ని ఏమంటారంటే ఈ వైర్ ఇందులో ఎంటర్ అయినప్పుడే దీంట్లో వెల్డ్ అవుతుంది కాబట్టి సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్ అంటారనమాట. సో దీంట్లో అడ్వాంటేజెస్ ఏంటి, డిసడ్వాంటేజెస్ ఏంటి, అప్లికేషన్ చూద్దాం. ఇక్కడ చూడండి, ఫస్ట్ వచ్చేసి యాజ్ ద ఆర్క్ ఈజ్ కంప్లీట్లీ సబ్మెర్జ్డ్ నో షీల్డెడ్ ఈజ్ నీడ్ అగైన్స్ ద సేమ్ ఆల్దో ఇట్ అడ్వైజబుల్ టు ప్రొటెక్ట్ ద ఐస్ యాజ్ ఏ ప్రికాషనరీ మెజర్. అంటే ఇక్కడ కంప్లీట్గా సబ్మెర్జ్ ఉన్నప్పటికీ ఇది షీల్డ్ అనేది అవసరం లేకుండానే చేయొచ్చు. దాంతోపాటు ఐస్ ప్రికాషన్స్ అనే మెజర్మెంట్ అనేది ఉంటుందన్నమాట. నెక్స్ట్ సెకండ్ వన్, హయ్యర్ వెల్డింగ్ స్పీడ్స్ కెన్ బి ఎంప్లాయిడ్ ద సేవింగ్ వెల్డ్ ఈజ్ టైం. ఇక్కడ ఏదైతే వెల్డింగ్ ఉందో హయ్యర్ వెల్డింగ్ స్పీడ్ ఎక్కువ ఉంటుంది, సో టైం అనేది సేవ్ చేయొచ్చు. థర్డ్ వన్, ఫ్లెక్స్ యాక్ట్ యాజ్ ఏ డీఆక్సిడైజర్ టు ప్యూరిఫై ద వెల్డ్ మెటల్. ఇక్కడ ఏమవుతుందంటే ఆక్సిడైజర్ కాకుండా డీఆక్సిడైజర్గా యాక్ట్ చేస్తుంది, దాంతోపాటు ప్యూరిఫై చేయొచ్చు అనమాట వెల్డ్ మెటల్కి. సో డిపాజిషన్ రేట్ ఈజ్ వెరీ హై. ఇక్కడ డిపాజిషన్ రేట్ అనేది చాలా ఎక్కువ ఉంటుంది అనమాట. నెక్స్ట్ వచ్చేసి డీప్ పెనట్రేషన్ విత్ ద హై క్వాలిటీ వెల్డ్ ఈజ్ పాసిబుల్. ఇక్కడ పెనట్రేషన్ అంటే లోపలికి వెళ్ళి ఇది ఏం చేస్తుందంటే ఎక్కువ హై క్వాలిటీగా పాసిబిలిటీ అయ్యే ప్రాసెస్ ఇస్తుంది అనమాట. దేర్ ఈజ్ నో ఛాన్స్ ఆఫ్ వెల్డ్ స్పాట్ సిన్స్ ద ఆర్క్ ఈజ్ ఆల్వేస్ కవర్డ్ అండర్ ద ఫ్లెక్స్ ఆఫ్ బ్లాంకెట్. ఇక్కడ ఏంటంటే వెల్డింగ్ అనేది స్ప్లాట్ అవ్వదు. సో ఎందుకంటే ఇది ఎప్పుడు అది వర్క్ చేసేటప్పుడు అండర్ ద కవర్ ఉంటుంది కాబట్టి ఇలా ఉంటుంది అనమాట. సో ఇవి అడ్వాంటేజెస్ సబ్మెర్జ్డ్ ఆర్క్ వెల్డింగ్ సంబంధించి. సో డిసడ్వాంటేజ్ చూద్దాం ఒకసారి. ఇట్ కెన్ బి పర్ఫార్మ్డ్ ఓన్లీ ఫ్లాట్ అండ్ హార్జెంటల్ వెల్డింగ్ పొజిషన్. ఇవి ఏంటంటే ఎలాంటి ప్లేట్లు పడితే అలాంటి ప్లేట్లు చేయరు, ఓన్లీ హార్జెంటల్ వెల్డింగ్ ప్రాసెస్ మాత్రమే జరుగుతుందన్నమాట. ఫ్లెక్స్ మే గెట్స్ కంటైన్మెంట్ అండ్ లీడ్ టు పోరోసిటీ ఈజ్ ఇన్ వెల్డ్. దీంట్లో ఏమవుతుందంటే పోరోసిటీ వెల్డ్ అవుతుందంటే కొన్నిసార్లు కంటైన్మెంట్గా ఏర్పడుతుంది, కొన్నిసార్లు గర్క్లా వస్తుందన్నమాట. నెక్స్ట్ థర్డ్ వన్, స్లాగ్ రిమూవల్ ఈజ్ అన్ ఐడెంటికల్ ఫాలో అప్ ఆపరేషన్ ఇన్ మల్టీ పాస్ బీడ్స్. ఇట్ హ్యాస్ బి డన్ ఆఫ్టర్ ఎవ్రీ పాస్. ఇది ఎప్పుడైతే స్లాగ్ అడిషన్ ఏర్పడుతుందో రిమూవ్ చేసిన తర్వాత కూడా మళ్ళీ ఏమవుతుందంటే ఆపరేషన్ చేసేటప్పుడు వచ్చేస్తుంది అనమాట. నెక్స్ట్ వన్, ఫోర్త్ పాయింట్, ఇట్ ఈస్ నార్మల్లీ నాట్ సూటబుల్ ఫర్ వెల్డింగ్ ఆఫ్ మెటల్ థిక్నెస్ లెస్ దాన్ 4.8 mm. అంటే 4.8 mm కంటే తక్కువ ఉన్న వాటికి ఇది ఎలిజిబిలిటీ కాదు, అంటే సూటబుల్ కాదు. నెక్స్ట్ అప్లికేషన్ ఎక్కడెక్కడ యూజ్ చేస్తాం ఏంటి చూద్దాం. దిస్ ప్రాసెస్ ఈజ్ సూటబుల్ ఫర్ వెల్డింగ్ ఆఫ్ ప్లెయిన్ లో కార్బన్ స్టీల్, మీడియం కార్బన్ స్టీల్ అండ్ లో ఎల్ఐ స్టీల్, స్టెయిన్లెస్ స్టీల్, కాపర్ అండ్ కాపర్ ఎల్ఐ స్టీల్, నికెల్ అండ్ నికెల్ ఎల్ఐ స్టీల్స్. అంటే ఇవి ఎక్కడ యూజ్ చేస్తామంటే ఇక్కడ చెప్పిన ప్రతి పార్ట్ లో ఎల్ఐ స్టీల్ కావచ్చు, మీడియం కార్బన్ స్టీల్ కావచ్చు, లో కార్బన్ స్టీల్ కావచ్చు, లేదా స్టెయిన్లెస్ స్టీల్ కావచ్చు, కాపర్ అండ్ కాపర్ ఎల్ఐస్ కావచ్చు, నికెల్ అండ్ నికెల్ కావచ్చు యూజ్ చేస్తారు. ఇట్ ఈస్ యూజ్లీ వేర్ ఫర్ వెల్డింగ్ స్ట్రక్చర్ షేప్స్ ద లాంగిట్యూడ్ సీమ్ ఆఫ్ ద లార్జ్ డయామీటర్ ఆఫ్ పైప్, మ్యానుఫ్యాక్చరింగ్ వెజల్స్ అండ్ ఫర్ ట్యాంక్స్ ఫర్ ప్రెజర్ అండ్ స్టోరేజ్ యూజ్. ఇక్కడ ఏది యూజ్ చేస్తామంటే స్టోరేజ్ చేసే ట్యాంక్స్ కావచ్చు, లేదంటే డయామీటర్ ఆఫ్ పైప్ కావచ్చు, తర్వాత వెల్డింగ్ స్ట్రక్చర్ షేప్స్ ఉన్న ప్రతి వాటికి ఇవి యూజ్ చేస్తారన్నమాట. సో ఇది టోటల్గా సబ్మెర్జ్డ్ ఆర్క్ వెల్డ్కి సంబంధించి ఎక్స్ప్లెనేషన్. సో ఇదండి టోటల్గా. నెక్స్ట్ వచ్చేసి మనకి థర్డ్ వన్ వచ్చేసి ఇదన్నమాట.
సో ఈ పార్ట్ ఆటోమేటిక్ హైడ్రోజన్ ఆర్క్ వెల్డింగ్ అనమాట. ఆటోమేటిక్ హైడ్రోజన్ ఆర్క్ వెల్డింగ్ నేను నెక్స్ట్ వీడియోలో మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో ఈ వీడియో కానీ మీకు నచ్చినట్లయితే యాజ్ యువర్ విష్ సబ్స్క్రైబ్ చేసుకుంటే మీకు నోటిఫికేషన్ వస్తుంది ప్రతిదీ. ఓకే అండి, థ్యాంక్ యూ, ఉంటానండి, బాయ్, గుడ్ నైట్. నెక్స్ట్ వీడియోలో మళ్ళీ మనం ఆటోమేటిక్ హైడ్రోజన్ ఆర్క్ వెల్డింగ్ అనేది నేర్చుకుందాం విత్ డయాగ్రామ్, ఎక్స్ప్లెనేషన్, అడ్వాంటేజ్, డిసడ్వాంటేజ్, అప్లికేషన్తో సహా. ఓకే అండి, బాయ్.